మీ ఇష్టానుసారంగా మీరు జీవించినట్లయితే నువ్వు నీ కుటుంబానికే ప్రమాదం తీసుకొస్తావు. నిన్ను నమ్ముకున్న వారికి నువ్వు ప్రమాదం తీసుకొస్తావు. నీ మీద ఆధారపడిన వారికి నువ్వు ప్రమాదం తీసుకొస్తావు, సమస్యలు తీసుకొస్తావు. ఈరోజు మనలో చాలా మంది అలాగే తయారయ్యారు. ఈరోజు నువ్వు నీ ఇంటికి పెద్ద సమస్యగా తయారయ్యావు, నీ భర్తకు సమస్యగా తయారయ్యావు, నీ భార్యకు సమస్యగా తయారయ్యావు, అమ్మకు నాన్నకు సమస్యగా తయారయ్యావు, నీ బంధువులకు సమస్యగా తయారయ్యావు, నువ్వు స్నేహితులకు సమస్యగా తయారయ్యావు, సేవకు సమస్యగా తయారయ్యావు. కారణం తెలుసా? నువ్వు నిష్టానుసారంగా జీవించడానికి అలవాటు పడిపోయావు. తాగుబోతు భర్త వల్ల ఇంట్లో ఏం జరుగుతుంది? కలిగి ఉన్న ఆస్తి, సొంత ఇల్లు, సొంత కారు, సొంత పొలం తాకట్టు పెట్టేసేవాళ్ళు, అమ్మకానికి పెట్టేసేవాళ్ళు, భార్యను బిడ్డలను బజారుకి ఇచ్చేటటువంటి వారు లేరంటారా? నువ్వు నిష్టానుసారంగా జీవించడానికి ఏం చేస్తున్నావో తెలుసా? నీ భార్యను, నీ బిడ్డలను, నీ భర్తను, వారి నీ బిడ్డల భవిష్యత్తును